ކަލަ މީ ޔޫއެސްބީއަކަށް ހާޑް ޑިސްކް ޖަހާފަ މީ ތިން އެބަ ބިޓް ޓޮރެންޓް ޑައުންލޯޑް ކުރެވޭ. އެހެންވީމަ ޓޮރެންޓް ފައިލް ޑައުންލޯޑް ކުރެވޭ އެބަ. ދެން އަޅުގަނޑު އަބަދުވެސް ބުނަން އެބަ ޓޮރެންޓަކީ މާ ބޮޑަށް އަޅުގަނޑު ސަޕޯޓް ކުރާ އެއްޗެއް ނޫނޭ. އެކޭ ވައިރަސް ކަންތައްތަކާ ދެން އަނެއްކާ ސޮފްޓްވެއާ ވަގަށް ނެގުމުގެ ބަޔާ މިކަހަލަ ބައިވަރު އެއްޗިތަކެއް ހުންނާތީވެ ދެއްތޯ. ދެން އެއީ ހަގީގަތުގަ އަޅުމެން މިރޭ ގެނެސްދާ މި އެއްވެސް އެއްޗެއް މިސްވެއްޖެތޯ؟ އަދިވެސް އެބައުޅޭހެން އަޅުގަނޑަށް ހީވަނީ. އާދެ. ކޯލް ރެސްޓްރިކްޝަން ބްލޮކް ލައިން ކިޔާ އެއްޗެއް. މި އެއްޗަކީ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރީރޭ ހަނދާންވޭ އަނެއް ލިންކް ސަރވާ އެކީގަ އަޅުގަނޑުމެން އިންނާނެ ހަމަ މިކަހަލަ ތަންކޮޅެއް ބޮޑު ޑިވައިސެއް ގެނެސްދީފަ. އެކަމް މި އެއްޗަކީ ނިސްބަތުން ވަރަށް ކުޑަ ކުޑަ އެއްޗެއް. އާދެ. މީގެ ސައިޒަށް ބަލާއިސް އިނގޭނެ. މިތަނަށް ފޯން ލައިން އިންނެއް މީނަނެ އަނެއްކޮޅުގަ އިންނާނެ ފޯން ލައިން އައުޓެއް. ދެން މި އެއްޗަކީ ޕްރޮގްރާމް ކުރެވޭ އެއްޗެއް. އިންޓަރނޭޝަނަލް ކޯލްތަކާ އެއްޗެހި ޕްރޮގްރާމް އެބަ ކުރެވޭ، މޮބައިލް ފޯންތަކަށް ގުޅުން ރެސްޓްރިކްޓް ކުރެވޭ. އެހެން ވަކި ވަކި މޮބައިލް ފޯންތަކަށް ގުޅޭ ގޮތް ވެސް އެބަ ހެދޭ. އެހެން އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ހިތްގައިމު އެއްޗަކަށް ވޭ. މީގެ އަނެއްކާ ދިވެހި މެނުއަލްއެއް ވެސް އެބަ އިނދޭ ފަހަތުގަ. ބްލޮކް ލައިން ޖަހާ ބްލޮކް ލައިން ކުރެވޭ ކަންތައް. ދެން އެއީ އިނގޭތަ މިރޭ އަޅުގަނޑު ގެނެސްދެވިފަ ހުރި މި ގެޖެޓްތަކަކީ. މީ ވެސް މީ އޭގެ އަޅުގަނޑު ދެންމެ ދައްކާލި ކޫލިން އެތި. އަޅުގަނޑު ދެންމެ ތަންކޮޅެއް ކުރީ ދަންނަވާލިހެން އަޅުގަނޑު މި ދެން ކުރިން ހުރި ޝޯތަކުގެ ތެރޭގަ ކޮންމެ ޝޯއެއް އަޅުގަނޑު ގެނެސްދޭނަން މި ކޫލިން އެތި، ކޮމްޕިއުޓަރ އެތި ގުޅާލާނެ ގޮތާ އެތި ގުޅާފަ ހުންނައިރު މަސައްކަތް ކުރާ ގޮތާ. ދެން މި އެއްޗަކީ އާދައިގެ ފެނެއް ނޫން އިނގޭތަ ކުލަ ޖައްސާފަ ހުރި. މީ ހަމަ ސްޕެޝަލް ވޯޓަރއެއް، ކޫލިން އެޖެންޓް. ކޫލިން އާދެ. އެއްޗެއް. ދެން މި ހުރިހާ އެއްޗެއް ކަނެކްޓް ވެފަ މި އިންދީ އޭތިގަ މި އިންނަ ފާޑެއްގެ މޯޓަރއެކޭ މި އެކަތިން އިންކޮށްފަ އަނެކަތިން އައުޓް މި ކުރަނީ ފެން. ދެން ހަގީގަތުގަ މި އަޅުގަނޑުގެ އަތުގަ މި އިންދަ އެތި އަޅުގަނޑަށް ހީވަނީ ރޭޑިއޭޓަރ ކަންނޭނގެ މި. ރޭޑިއޭޓަރ. ދެއްތޯ؟ މީ ހަމަ އޭސީގަ އިންނަ ކަހަލަ އެއްޗެއް މި ދެއްތޯ؟ އެހެން މިއިން ހަމަ ހޫނު މި ލިކުއިޑް ވަދެފަ އަނެއް ފަރާތުން މި އައުޓް ވަނީ ފިނިވެގެން. ފިނިވެގެން. އެހެންވީމަ އަނެއް ތިބޭފުޅުންގެ ކޮމްޕިއުޓަރތަކުގެ ޕަރފޯމަންސް ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ. ދެން މީތި ޔޫޓިއުބްގެ ޖައްސަވާލެއްވިޔަސް އަޅުގަނޑަށް ހީވަނީ މިހާރު ފެނިގެން ދާނެ ދެއްތޯ؟ މި ދެއްތޯ މި އިންނަ ގޮތް ކަނެކްޓް ކުރެވުނީމަ. ކަނެކްޓް ވެ ނިމުނީމަ އިންނާނީ. ކުޑަކޮށް ފެން މި ރޭޑިއޭޓަރ މިނެ ގުޅާލާ މި ޗިޕު މަތީގަ މި އިންނަ އައިޓަމް ގުޅާލާ ދެ ހޮޅިން މި އިންނަނީ ގުޅިފަ. ކޫލް. ދެން އެހެންވީމަ އަޅުގަނޑު ބަލާނަން ދެންމެ މި ދަންނަވާލިހެން މި ޓެކްނޮލޮޖީ ގުޅާލާފަ އިންނާނެ ގޮތް ދެއްތޯ؟ ގުޅާލާގެން އަޅުގަނޑުމެން ކުރިން ހުރި ޝޯތަކުގެ ތެރޭގަ ލައިވްކޮށް ތިބޭފުޅުން ގެނެސްދެވޭތޯ. ޝުނާން ކޮބާ ކުރިއަށް ކޮންބައިތޯ ދެން މިއޮތީ ގޭމް ޒޯންތޯ؟ ގޭމް. އާދެ، އާދެ. އަޅުގަނޑުމެން ކުޑަކޮށް ހަނދާންވެސް ނެތިފަ މިތިބީ. ކުރީރޭ ގޮތަށް އަޅުގަނޑުމެން މިރޭ ނުގެނެސްދެވުނެއްކަމަކު މިރޭ ވެސް ހަމަ ގޭމް ޒޯން އޮބައި. އެހެންވީމަ ދެން މިއޮތީ އަޅުގަނޑުގެ ގޭމް ޒޯން. Sega. The award-winning Total War series is the ultimate mix of real-time and turn-based strategy gaming. Empire Total War offers the opportunity to seek glory in an epic, open-ended campaign mode. Every decision you make can directly affect the fortunes of your ever-expanding empire. But new to this latest edition of Total War is an additional game mode for the single-player campaign. Called The Road to Independence. Empire Total War offers you the chance to take part in the foundation of the United States and attempt to defeat the British in the American War of Independence. This game mode will introduce new players to Total War with a series of exciting battles and missions. As the campaign unfolds, the rest of Empire Total War is gradually revealed, and experienced players will find distinct challenges to overcome and unique scenarios to uncover. George Washington was one of the founding fathers of a modern-day superpower. to replicate his success in claiming independence, or go even further and rewrite history. Empire: Total War. ދިރާގް، Maldives' number one mobile service. Touch ދިރާގު. Touch. One, two, one. One, two, one. ހެލޯ، ދިރާގު 121 ހިދުމަތަށް މަރުޙަބާ. One, two, one. Touch ދިރާގު. އަދި މި ގެޖެޓެއް މި މިސްވެފަ ދެއްތޯ މަދު. ކޮންމެސް ދޭތެރެއަކަށް ވަދެފިން ގެޖެޓެއް. މި ކުރީރޭ ކޮންމެސް ބޭފުޅަކު ގުޅުއްވާ ވިދާޅުވި ސްކްރީން، ބްލޫ ސްކްރީން ވިންޑޯސްއަށް އަރާ ވާހަކަ ދެއްތޯ. ދެން އަނެއް އީތަނެޓް އެނޭބަލް ކުރީމޭ އެހެން ވަނީ. ދެން އަޅުގަނޑުމެން އިންނާނެ އެރޭ ބުނެލާފަ އަނެއް ޔޫއެސްބީ އީތަނެޓް ހުންނާނެ. އޭގެ އެއްޗެއް ޖަހަން ޓްރައި ކުރައްވާ. މި ހަގީގަތުގަ އެހެންވެގެން މި ގެޖެޓް އަޅުގަނޑު މިއޮތީ ގެނެސް ދައްކާލަން ވެގެން ޔޫއެސްބީ އީތަނެޓް އިންނަނީ ކިހިނެއްކަން އިނގޭތޯ. މި އެއްޗަކީ ހަމަ ޔޫއެސްބީ ޕެން ޑްރައިވެއް ހެން އިންނަ އެއްޗެއް. އެކަމް ތަފާތަކީ ޕެންއެއް ގޮތަށް އިނެއްކަމަކު ފަހަތުގެ އެބަ އިނދޭ އަނެއް އީތަނެޓް ކޭބަލް ޖަހާތަން، ނެޓްވޯކް ކޭބަލް ޖަހާ ގޮތަށް ދެއްތޯ. އެހެންވީމަ އެއީ ހަގީގަތުގަ ތަފާތަކީ. ދެން މި އެއްޗަކީ ހަމަ ތިބޭފުޅުން ކޮމްޕިއުޓަރެއް ޖަހާފަ މި ހުންނަ އިންބިލްޓް އީތަނެޓް ވެސް. ދެން އެރޭ އަޅުގަނޑު ހަނދާންވަނީ ހަސަން ކިޔާ ބޭފުޅަކީ އިނގޭތޯ. ޔާނީ ގޯސް ނޫން ނަމަ ދެން އަނެއްހެން ނަމަ މާ ބޮޑަށް އަޅާނުދީސް. ދެން އިންބިލްޓް މެއިން ބޯޑުގެ އިން އީތަނެޓްގެ މައްސަލަ އުޅުނީ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ރެކޮމެންޑް ކުރީ މި ކަހަލަ މި ވާހަކައަކީ ޔޫއެސްބީ ޓު އީތަނެޓް މި ކަހަލަ އެއްޗެއް ބޭނުން ކުރަން ނޫނީ ވަކިން އީތަނެޓް ޕީސީއައި ކާޑެއް ޖަހައިގެން ޓްރައި ކޮށްލައްވާފަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކޮށްލަން ދެއްތޯ. އެހެންވީމަ މީ ހަގީގަތުގަ ދެން މި އެއްޗަކީ ސްޕީޑަށް ބަލާފިއްޔާ ހަމަ ތިބޭފުޅުންގެ ކޮމްޕިއުޓަރުތަކުގަ މި ހުންނަ 10 ބައި 100 މެގަބިޓް ސްޕީޑްގަ ދެއްތޯ ބޭނުން ކުރެވޭ އީތަނެޓެއް. އެހެންވީމަ މީ ޔޫއެސްބީ އީތަނެޓް ކިޔާ އެއްޗެއް އިނގޭތޯ. ޖިނާ މިރޭ ފޭސްބުކްގަ މި ފޭސްބުކް އަޅުގަނޑު ދެން ފޭސްބުކް ޓީޝާޓެއް އާދެ ލާން. ފިލް އިން ދަ ބްލޭންކްސް ދެއްތޯ އެ؟ އާދެ، ފިލް އިން ދަ ބްލޭންކްސްގެ ތަންކޮޅެއް. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ވަރަށް މާ ބޮޑަށް ސަޕޯޓް ކުރާ އެއްޗެއް ނޫން ދެން ފޭސްބުކަކީ. ދެން މާ ބޮޑަކަށް ބޭނުން ކުރާކަށް ނޭނގެ. ކީއްވެގެންތޯ؟ ދެން ވަރަށް ކޮންފިއުޒިން. ޓުވިޓާ އަޅުގަނޑު ބޭނުން ކުރަނީ. ދެން ޓުވިޓާއަކީ ދެން ވަރަށް ފަސޭހަ ހެލްޕްފުލް އެއްޗެއް. ހަމަ ކޮމިއުނިޓީ، ސޯޝަލް ކޮމިއުނިޓީ ބައިވަރު ރައްޓެހިންތަކެއް ގުޅިފަ ލިޔެލާ އެއްޗެއް ވަރަށް ސިމްޕަލްކޮށް ފެންނަން ހުންނާތީ އެކީގަ. އެހެންވީމަ ފޭސްބުކް ދެން ވަކި އެހެން ބުނަނީކީ ނޫން ފޭސްބުކް ފީކަޅައެކޭ ގޯހެކޭ. އެކަމަކު ދެން އަޅުގަނޑަށް ރަނގަޅީ ހަމަ ޓުވިޓާ. ދެން އަނެއްހެން ހަމަ ވަރަށް ހަމަހަމަ ގޮތެއްގަ އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ފޭސްބުކް އަންނަނީ ފޭސްބުކްއާ ޓުވިޓާ. އެކަމަކު ތަންކޮޅެއް އަޅުގަނޑަށް ހީވަނީ ގްރާފް ކަހަލަ އެއްޗަކުން ބަލައިފިއްޔާ ތަންކޮޅެއް ތިރިއަށް އެހެން މިހާރު ފޭސްބުކް އުޅެނީ ޓުވިޓާ މައްޗަށް ދާ. މި ގޫގުލްގެ ވޭވް އަޑު އެހިންތޯ؟ ހަމަ ޓުވިޓާ ކަހަލަ އެއްޗެއް ގޫގުލުން ނެރެ އަދި ލޯންޗް ނުކުރޭ އެހާ ލާޖް ސްކޭލްކޮށް. އޭތި މި ފޭސްބުކާ ޓުވިޓާ ދޭތި އެއްކޮށް އޭގެ އިންނަނީ އިނގޭތޯ؟ އެހެންތޯ؟ އެހެންވާ. އެހެން ވޭވް އައިމަ ޓްރެންޑް މާ ރަނގަޅުވާނެ ކަންނޭނގެ. ދެން ހުރި ބައިވެސް ދެއްތޯ؟ އެކަމަކު މިހާރު މިކަހަލަ އެއްޗެހިގެ އަނެއް ލޮގިންތަކާ އެއްޗެހި ހަދާ ހަދާ ހަލާކުވާ.